এরে হুনো মতিচ্ছা, বাওয়ালি মাত মাতিয়া সকালকুর টাইম বেড়াটা লাগাইও না, বুঝছো নি? তুমি যেলান আনামত তুমার টমেটোর ব্যাগ দিছো, আনামত মাছর ব্যাগ দিছো, ওলান আনামত, আমি খিয়ানত করছি না। আমি নিয়া তুমার বউর কাছে দিছি। তুমি বিশ্বাস করো না, ও ড্রাইভাররে জিকাও, ও ড্রাইভাররে জিকাও, হে তো আছইন চাক্ষুষ প্রমাণ। এই বেটা, তুই মিছা মাতিস না, আমার আটটা মিরকার বোনা আছিল, চাইরটাও নাই। তুই ছাড়া নিবো কে? যাও রে দুক, যাও রে দুক, জানো ওলান কর কিতা যে কইতাম বেটারে। ও মিয়া, আমি যাচিয়া উঠিয়া কইছি নি তুমার ব্যাগ আমার কাছে দেও? তুমি না যাচিয়া বাজি আমার কাছে ব্যাগ দিলা জুরে। উঠিয়া কইলে, "ওগুতা যাইতে সময় তোর চাচিরে দিয়া যাইস কি?" তুই অখন চুর পাবো কেনে মিয়া? তুমার মাত কথায় তো লাগের আমারে একবারে চুর সাব্যস্ত করিলিরায়। আচ্ছা রে মতই, তুই কছাইন, তুই তো আছলে, তোর গাড়িয়ে তো আইছি, তোর রিস্কায় আইছি জানি। আচ্ছা, তুই কছাইন, ব্যাগো কিতা আমি আতত দিছি নি রে? লাড়াচাড়া করছি নি? ভাইরে, আমি যে রিস্কা চালাই, একটা জিনিস লইয়া ডর আমার, ডিস্ট্রিক্ট টাক লইয়া ডর। হবায়দি বেশি খেয়াল থাকে। ই তুমি পিছে কিতা কররায় না কররায়, ইতা আমার খেয়াল থাকে না। এ মতই, তোর তো মাত হুনিয়া শয়তান শর্মিন্দা রে। তুই তো দেখা যায় আমারে চুর ভাবিলিরে। তুই ড্রাইভার মানুষ, তোর চাইর মুখা চউখ থাকতো, কে কিতা করে, কে কিতা না করে। ভাইরে বা, কইরা তো চাইরো বায়দি চউখ থাকতো। এ? এ মতই, তুই কান্দস কেনে? ডিস্ট্রিক্ট টাকর ভয়ে। ডিস্ট্রিক্ট টাকর ভয়ে মানে? মনাইয়ে যেন কর আমার চাইরো বায়দি চউখ থাকতো। 4 বছর আগে এক জাতা খাইয়া মোর সব সময় বিশ্বের উপরেদি চউখ থাকে, মোর দুইওটা নয়ন থাকে। এ মতই, তুই কিতা বুঝাইতে চাইরে? এবার চাচাই, অখন বিশ্ব রোডে কিতা দোষ করছি? বিশ্ব রোডের দোষ নায় রে বা, বিশ্ব রোডের দোষ নায়। আমি একদিন রিস্কা চালাইয়ার, আর সামনেদি যেন টাক আর মুই খেয়াল করছি না, আর সাইডেদি চাইছিলাম, আর যেমনে মারছে বাড়ি, দলা মশা করি আমি সহ রিস্কা সহ ফালাইছে রাস্তাত। তুর বেটা ডঙ্গর করে ডুল, এই, বাচ্চা, ইতা 4 বছর আগর পুরানা মাত তো, অখন বর্তমান মাত মাত, বাচ্চা, তুই অখানতা দেখছস নি আমি বেটার মাছ চুরি করতে? ও যেন কইরা রে ভাই, আমি দেখছি না রে ভাই, টাক দেখলে মোর ডর করে। এই বেটা, টাক দেখলে তোর ডর করতে কেনে? যে টাকে মোরে বাড়ি মারি ফালাইয়া গেছিল, ও টাকের পিছে লেখা, "আবার দেখা হবে।" ও ডরে আমি যে রিস্কাত উঠি, ডাইনে বামে যাই না, খালি সুজা যাই, টাক আননি। তুমরার ফেসালো আমি না রে বাবা, আমার মাছগুনতা তুমরা আমারে দেও, আমার ঘরো এমনে মেহমান আইছে রে পুত। ও হুনো তান মা, তুমার মাছ তো দিলাইলাম নি, আর কিতা দিতাম? কই দিলে আমারে? আমার চাইরটা আছে, চাইরটা নাই নি, লগে চাইরটা। তোর মিয়া, ইতা উল্টা পাল্টা মাত মাতিও না। উল্টা উল্টা বুঝি না, আমার মাছ দেও। আমি এতটুকু কইছি নি, তুমি আমার লগে বেজার ব্যাগ দিতায়? তুমি যাচ্ছ না ওখানে। আর কোন আমারে চুর কইরা মিয়া। আল্লাহ, আমার ঘরো মেহমান, আমি কিতা করতাম? দিলে রে বাবা, এ চাইরটা মাছ মতো দিলাম। যে বেটায় কিন্তু বেশি মাতিলে আর, এরে বাঁচাও। তুমার দিলাম মাছর ব্যাগ দিছো, টমেটোর ব্যাগ দিছো, না আনামত নিয়া দিছি। খানোখা আন্তাজি বদনাম তুলবা না, বুঝছো? আমি তো চাইরটা পাইলাম। চাইরটা কই? তুমি তো মনে হয় চাইরটাও দিছো মিয়া, অখন উঠিয়া করি আটটা দিছো মিয়া। ও দাঁড়া, আমি মানে মাতিলে অখন চাইরটা পাইলাম, আমি দিছি মিয়া। মাছ লইয়া কাবজা করিও না রে। এ রে বাবা, তুমার মাত কথা লাগে না নি কিতা জানো নি? আমরা মাছুস খাই না, আমরা মাছ খাইয়া বড় অইছি না, বুঝছো নি? তুমি যাও, যাও। বেশি খালি বেজাল করো মিয়া। যাও, যাও, যাও। তুমিও নিছো রে বাবা, তুমি যাও, যাও। কিতা? কে নিছে? কে নিছে? মাছ লইয়া তর্ক করে গিলা। তে তুমি কেন আমারে চুর কইতা কেনে? এই বেটা, তর্ক করিস না, খবরদার বলে মাঙ্গুল দেখাইবে না। মাছ